Namo bhavaji taritraita om namo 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 om namo
ओम सह ओम जो ओम हम ओम स्वाहा ओम ओम जो ओम सह ओम भो भगवान स्वामी भगे जाने से कन्नू मुश्किल कन्नू और वाली नवा बंधन अमर की ओम श्री नवा प्रदा अलो ओम स्वाहा भो हम भो हम सह ओम जो ओम स्वाहा नमः शरवाई तो बोलते इधर ओम ओम जो ओम सह ओम भो भगवान स्वामी भगे जाने से कन्नू मुश्किल कन्नू और वाली नवा बंधन अमर की ओम श्री नवा प्रदा अलो ओम स्वाहा भो हम भो हम सह ओम जो ओम स्वाहा सुगंधि पुष्टि वर्धन और वारक में ओम नाम जो ओम स्वाहा ओम हम जो ओम सहा ओम भो ओम भगवान स्वामी भगे जाने सुगंधि पुष्टि वर्धन और वारक में ओम नाम जो ओम स्वाहा ओम हम जो ओम सहा ओम हस्वाय वारक जो ओम जो ओम सहा ओम भो भगवान स्वामी भगे जाने सुगंधि पुष्टि वर्धन और वारक में ओम ओम भवाम स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धन और वारक में वंदना प्रत्यर्म श्रीमावृता अद ओम स्वाहा भवाम भो ओम सहा जो मम स्वाहा नमो याम्याय चक्षेम्याय ओम भवाम स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धन और वारक में वंदना प्रत्यर्म श्रीमावृता अद ओम स्वाहा भवाम भो ओम सहा जो मम स्वाहा ओम भवाम जो मम ओम भवाम भवाम स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धन और वारक में वंदना प्रत्यर्म श्रीमावृता अद ओम स्वाहा भवाम भो ओम सहा जो मम मम स्वाहा नम उर्वर्याय चखर्याय च ओम हम ओम जो मम सहा भो हम भवान स्वान्त्रियं भगे जामहे सुगंधिं पुष्टिवर्धनं उर्वारुकं ओम हम ओम जो मम सहा भो हम भवान स्वान्त्रियं भगे जामहे सुगंधिं पुष्टिवर्धनं उर्वारुकं वन्दनां कृत्वा श्रीमावृता अदो ओम स्वाहा भवान भो ओम सहा जो मम हम ओम स्वाहा ओम हम ओम जो मम सहा सुगंधिं पुष्टिवर्धनं उर्वारुकं बंधनां मृत्योर्मु श्रीमावृता अदो ओम स्वाहा भवान भो हम सहा जो मम हम स्वाहा ओम हम ओम जो मम सहा भो ओम भवाम स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धनं उर्वारुकं वन्दनां कृत्वा श्रीमावृता अदो ओम स्वाहा भवान भो हम सहा जो मम हम स्वाहा नमो दर्शनवे चक्रं प्रसायत ओम हम ओम जो मम सहा ओम भो हम भवान स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धनं उर्वारुकं बंधनां मृत्योर्मु श्रीमावृता अदो ओम स्वाहा भवान भो हम सहा जो मम हम स्वाहा ओम हम जो मम सहा ओम भो हम भवान स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धनं उर्वारुकं ओम सहा जो मम हम स्वाहा नमो दूताय च प्रहिताय च ओम हम जो मम सहा ओम भो हम भवान स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धनं उर्वारुकं वन्दनां कृत्वा श्रीमावृता अदो ओम स्वाहा भवान भो ओम सहा जो मम हम स्वाहा ओम हम जो मम सहा ओम भो हम भवान स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धनं उर्वारुकं वन्दनां कृत्वा श्रीमावृता अदो ओम स्वाहा भवान भो ओम सहा जो मम हम स्वाहा ओम हम जो मम सहा ओम भो हम भवान स्वान्त्रियं भगे जाने सुगंधिं पुष्टिवर्धनं उर्वारुकं वन्दनां कृत्वा श्रीमावृता शिवहंस शिवस्वहंसः वन्दे गुरुवरद्वन्द्वलवाङ्मालसवचरक्षत्रप्रभाविषमदर्केन्द्रीयपरमहः गुरुर्ब्रह्मगुरुर्विष्णुर्गुरुर्देवमहेश्वरः गुरुस्साक्षाद्परब्रह्मतस्मै अनेन महामृत्युञ्जयसहित अमृतत्रयम्बकमन्त्रसम्पटित अमृतमृत्युञ्जय पाशुपतास्त्रहवनेन भगवान् सर्वात्मकः యజ్ఞేశ్వర సుప్రీనాథ యజ్ఞేశ్వరార్పణమస్తు. ఇప్పుడు ఆయుర్దే అగ్నయ ఇదం నమః.
ಆಯೋಜೆ ಅಥವಾ ಮಂತ್ರೋಕ್ತ ದೇವತಾಗಿದೆ ನಮ್ಮ ಮಂತ್ರೋಕ್ತ. ಓಂ ಯೋ ಬ್ರಹ್ಮ ಬ್ರಹ್ಮಣ ಉಜ್ಜಹಾರ ಪ್ರಾಣೇಶ್ವರ ಕೃತಿವಾಸ ಪಿನಾಕಿ ಈಶಾನೋ ದೇವಸ್ಸ ಆಯುರ ದಧಾತ ತಸ್ಮೈ ಜೋಹಾಮಿ ಹಂಷ ಹೃದಯ ಸ್ವಾಹ ವಿಭ್ರಾಜಮಾನ ಸರಸ್ಯ ಮಧ್ಯ ದ್ರೋಚಮಾನೋ ಕರ್ಮ ಚರಿಯ ಆಗಾತ ಸಮೃತ್ಯ ಭಾಷಾನ ಬನದ್ಯ ಘೋರಾಣ ಅವೃತ ಮರ್ತ್ಯಂತ್ಯ ಏಕಂತ ಮಮ ಓಂ ಹೋಂ ಓಂ ಜೂಂ ಓಂ ಸಹ ಓಂ ಭೂ ಓಂ ಭವ ಓಂ ಸ್ವಾಹ ಹರಿಯಂಬಕೈ ಜಾಮಹೇ ಸುಗಂಧಿಂ ಮುಷ್ಟಿವರ್ಧನೋ ಪುರುಪಾದಕಲ್ಲಬಂಧನ ಮೃತ್ಯೋರ್ಮುಕ್ಷೇಯ ಹರಿಯಂ ಬಗೈ ಜಾಮಹೇ ಸುಗಂಧಿಂ ಗುರು ಗುರು ಸಹಜೋಂ ಹೋಂ ಓಂ ಗುರುವಾರುಗಮಿವ ಬಂಧನಾನ್ ಮೃತ್ಯೋರ್ಮುಕ್ಷೇಯಮಾಮೃತಾ ಸ್ವಾಹ ಮೃತ್ಯಂಜಯ ಏತನ್ ನಮಃ ಓಂ ಹೋಂ ಓಂ ಜೂಂ ಓಂ ಸಹ ಓಂ ಭೂ ಓಂ ಭವ ಓಂ ಸ್ವಾಹ ಹರಿಯಂ ಬಗೈ ಜಾಮಹೇ ಸುಗಂಧಿಂ ಮುಷ್ಟಿವರ್ಧನಂ ಸರ್ವೇಷಾಂ ಭಕ್ತಜನಾನಾಂ ಗೋತ್ರಾಣಾಂ ನಾಮಧೇಯಾನಾಂ ಸಹ ಕುಟುಂಬಾನಾಂ ಮೃತ್ಯೋ ಪಾಲಯ ಪಾಲಯ ರೋಗಾನ್ ಮೋಚಯ ಮೋಚಯ ಆಯುರ್ವರ್ಧಯ ವರ್ಧಯ ಅಪಮೃತ್ಯು ಭಯಂ ನಾಶಯ ನಾಶಯ ದೀರ್ಘಾಯುಷ್ಮಂತಂ ಗುರು ಗುರು ದೀರ್ಘಾಯುಷ್ಮತಿಂ ಗುರು ಗುರು ಸಹಜೋಂ ಹೋಂ ಓಂ ಗುರುವಾದುಕಮಿವ ಬಂಧನಾನ್ ಮೃತ್ಯೋರ್ಮುಕ್ಷೇಯಮಾಮೃತ ಸ್ವಾಹ ಅಮೃತ ಮೃತ್ಯಂಜಯಾಯ ಇದಂ ನಮಃ. ಹವಿಪ್ರತಿಯಭಿಘಾರಯತಿ ಓಂ ಅಗ್ನಯೇ ಸೃಷ್ಟಕೃತೇ ಸ್ವಾಹ ಈಶಾನ್ಯ ಭಾಗೇ ಜುಹೋತಿ ಅಗ್ನಯೇ ಸೃಷ್ಟಕೃತ ಇದನ್ನ ಮಮ. ಸ್ಪೃಶ್ಯಾಕನೋ ಪ್ರಹರತಿ ರುದ್ರ ಯುಧನ ಮಮಾಸ್ಯ ಕರ್ಮಣಃ ಕರ್ಮ ಸಮಂತ್ಯಂತ ಮೃತ್ತಿಕಾ ಮಹಾಸನೇ ಅಧಿಕಾರಿ. ಆಯುಷ್ಯ ಹೋಮ ಸಂಪೂರ್ಣತಾ ಸಿದ್ಧ್ಯರ್ಥಂ ಮಹಾಪೂರ್ಣಾಹುತಿಂ ಕರಿಷ್ಯೇ ಪೂರ್ಣಾಹುತಿ ದ್ರವ್ಯ ದೇವತಾ ಜಯ ನಮಃ. ಹರಿದ್ರ ಕುಂಕುಮ ಮಹಾರಾಜ ಕೀ ಜೈ. ನಾ ಪೇರು ವೆಂಕಟಕೃಷ್ಣ ಸ್ವಾಮಿ. ಆದರೆ ಗತ 30 ಸಂವತ್ಸರಾಲ ನುಂಚಿ ಈ ದೇವಾಲಯದಲ್ಲಿ ಕಾರ್ಯದರ್ಶಿಗಾ ಉಂಟು. ఈ ఆలయ నిర్మాణం నుంచి ఇప్పటి వరకు అనేకమైనటువంటి మార్పులు చేసుకుంటూ చక్కగా దేవాలయాన్ని అభివృద్ధి చేస్తూ దేవాలయంలో ఆగమ ప్రకారం ఏ రోజున ఏది జరగాలి అనేటువంటి విషయాల్ని దృష్టిలో ఉంచుకొని పెద్దవారి యొక్క సలహా సంప్రదింపులతోటి ముందుకు తీసుకెళ్ళడం జరుగుతుంది. అయితే గత 2 సంవత్సరాల నుంచి మన ప్రపంచంలోనే కరోనా మహమ్మారి చాలా విలయతాండవం చేసి అనేక మంది భక్తులు మరి భక్తులు కానివ్వండి అనేక మంది ప్రజలు చాలా ఇబ్బందుల్లో ఉన్నారు. దాన్ని దృష్టిలో ఉంచుకొని 2020 సంవత్సరంలో April 28వ తారీఖున వారి క్షేమాన్ని దృష్టిలో ఉంచుకొని ఒక కార్యక్రమాన్ని చేపట్టాలి అని చెప్పేసి అనుకొని మా కార్యవర్గం అంతా కూడా ఒక నిర్ణయం తీసుకుని 28 ఏప్రిల్ 2020వ తారీఖున ఒకసారి అమృత సంజీవని మృత్యుంజయ పాశుపత రుద్రహోమాన్ని అలాగే ఆయుష్ హోమాన్ని చేస్తూ మరి ఎంతో వైభవంగా అనేక మంది భక్తులు వారి యొక్క గోత్రనామాలను తెలియజేసిన తర్వాత వారిని దృష్టిలో ఉంచుకొని చేయడం జరిగింది. అలాగే 2021వ సంవత్సరంలో కూడా మేము ఈ యొక్క కార్యక్రమాన్ని చేపట్టడం జరిగింది. అదే తారీఖున మళ్ళీ 2వ సారి చేయడం జరిగింది. ఈ సంవత్సరం ఏప్రిల్లో చేద్దామన్నటువంటి కార్యక్రమాన్ని ఇంకా కొంచెం ముందుకు తీసుకొస్తే బాగుంటుంది. ఎందుకంటే కరోనా
తగ్గిన తర్వాత దానివల్ల వచ్చేటువంటి వ్యాధులు చాలామంది అనుభవిస్తున్నారు. దాన్ని మనం ఏదైనా మనం చేసి మనం వారికి వారి క్షేమం దృష్టిలో ఉంచుకోవాలి అనేటువంటి సత్సంకల్పం చోటి దేవాలయాల్లో అనేక మంది చేస్తూ ఉంటారు. దీనిలో ఏ విధమైనటువంటి స్వలాభాపేక్ష లేకుండా దేవాలయానికి ఆదాయం అనేటువంటిది కూడా అనుకోకుండా అందరూ కూడా క్షేమంగా ఉంటే అన్నీ కూడా నడుస్తూ ఉంటాయి అనేటువంటి సత్సంకల్పంతో చేసినటువంటి కార్యక్రమం అందరికీ కూడా శుభం కలగాలని చెప్పేసి కోరుకుంటున్నాం. అయితే మన అసెంబ్లీ ఎల్బీ నగర్ అసెంబ్లీ కాన్స్టిట్యున్సీ ఎమ్మెల్యే గారు శ్రీ సుధీర్ రెడ్డి గారికి కూడా రెండవసారో వారికి ఈ యొక్క కరోనా వచ్చి ఇబ్బందుల్లో ఉన్నారని చెప్పేసి తెలిసింది. పేపర్ ద్వారా చూడడం కూడా జరిగింది. తదనుగుణంగా వారు కూడా తొందరగా కోలుకొని ప్రజా సేవలోకి మరలా త్వరగా రావాలని చెప్పేసి కోరుకుని దానిలో కూడా ఈ చేయడంలో ఒక ముఖ్య ఉద్దేశం అని చెప్పేసి భక్తులందరికీ కూడా తెలియజేస్తున్నాం. అలాగే మనం ఏం చేసినా సరే 10 మందిని ఆయురారోగ్య ఐశ్వర్యాలతో ఉండాలనేటువంటి సత్సంకల్పంతో చేసినట్లయితే మనం చేసే ప్రతి కార్యక్రమం కూడా ఎంతో వైభవంగా జరుగుతుంది. అదే కాకుండా ఈ దేవాలయం యొక్క అలాగే చేసిన వారి యొక్క చేయించుకున్న వారి యొక్క అందరికీ కూడా శుభం కలుగుతుందని చెప్పేసి నా ఆకాంక్ష. అలాగే ఈ మేము చేసే కృషిలో మీరందరూ కూడా భాగస్వాములే. ఈ యొక్క దేవాలయం అభివృద్ధికి అలాగే మేము చేసేటువంటి కృషికి మీరందరూ కూడా దోహదపడతారని చెప్పేసి ఆకాంక్షిస్తున్నాను. జేఎంజే ఛానల్స్ నుంచి అండి, యొక్క ఆలయం యొక్క విశిష్టత కొంచెం అయినా చెప్తారని మేము హృదయపూర్వకంగా కోరుకుంటున్నామండి. 1983 స్థాపించినటువంటి ఈ దేవాలయం అది ఆ రోజున గోచుల్లో ఉన్నటువంటి దేవాలయం ఈ రోజున ఒక సుక్షేత్రంగా జరిగి అనేక మంది భక్తులు ఆలయంలోనికి ఇక్కడే ఉన్నవాళ్ళే కాదు ఇతర దేశాల్లో ఉన్నటువంటి వారు కూడా తెలుసుకుని ఇక్కడ జరిగేటువంటి కార్యక్రమాల్లో భాగస్వాములు అవుతున్నారు. అదే కాకుండా వారు అనేకమైనటువంటి లాభం పొందుతున్నామని చెప్పేసి తెలిసి వారందరూ కూడా వచ్చిన ఈ దేశంలోకి వచ్చినా లేకపోతే ఈ కాలనీలోకి వచ్చినా ఒకసారి స్వామివారిని దర్శనం చేసుకోకుండా వెళ్ళనటువంటి స్థితి ఏర్పడింది ఈ రోజున. అటువంటి మరి ఆ స్వామివారి యొక్క అనుగ్రహం అందరికీ కూడా కలగాలని చెప్పేసి ఆకాంక్షిస్తున్నాను. జయబలో గజానన మహారాజుకి జై. ఈ కరోనా ఉద్యమం వల్ల ప్రజల్లో ఎంతోమంది ఆరోగ్యంగా ఇబ్బంది పడుతున్నారు. అదేవిధంగా ప్రాణాలను కోల్పోయిన వాళ్ళు కూడా ఎన్నో కుటుంబాలు ఉన్నాయి. వీళ్ళందరినీ దృష్టిలో పెట్టుకుని ఈ గణేష ప్రథమ పూజలు అందుకునే గణేశ్వర దేవాలయంలో ఈ మృత్యుంజయ మంత్రాన్ని దర్శనం చేస్తుంది జరుగుతూ ఇటువంటి కార్యక్రమాల్లో ప్రజలు భక్తుల క్షేమం గురించి స్వామయాజు గారి ఆధ్వర్యంలో ఎన్నో కార్యక్రమాలు జరుగుతున్నాయి. దీంతోపాటు శక్తిని కట్టించే ఇతర కార్యక్రమాలు కూడా సామాజికంగా ఉపయోగపడే కార్యక్రమాలు కూడా దివ్యంగా జరుగుతూ ప్రజల క్షేమాన్ని కోరి ఈ దేవాలయంలో ఎన్నో ఉన్న వ్యక్తులతోటి సభ కార్యక్రమాలు జరుగుతున్నాయి. ఈ ఇటువంటి కార్యక్రమాలు జరగటం వల్ల ప్రజల్లో భక్తుని దేవుని పట్ల భక్తిభావం పెరగటం కాకుండా తాము కూడా ఉన్నతమైన ఆలోచనతో ఉన్నత భావనతో జీవిస్తూ ప్రజలకి ఇతరులకి సమాజీయత కోరి ప్రయత్నం చేస్తుంటారు. ఇటువంటి కార్యక్రమాలు దిగ్విజయంగా జరిపిస్తున్నందుకు ఆలయ కమిటీ వారిని అభినందిస్తూ ఇటువంటి కార్యక్రమం మరిన్ని జరగాలని చెప్పి వారిని ఆశిస్తూ సెలవు తీసుకుంటున్నాను.